그러니까 킹크랩 잉카를 생땅인데 이쪽에는 하고 이쪽은 안 하고 여기 지금 같은 경우 여기는 킹크랩 잉카를 하고 저 위에는 킹크랩 잉카를 안 하고 일반 유박을 하고 여기는 킹크랩 잉카를 하고 그래 이제 그 내가 봄에 찍은 영상에 여기 킹크랩 잉카를 뿌리는 게 나오는 게 여기란 말이에요. 여기인데 지금 상태면 이 정도면 계속 나오면 저는 감자 농사 올해는 뭐 그냥 괜찮다고 봐요. 날씨 뭐 영향도 있지만 킹크랩 잉카의 영향이 분명히 있는 거는 확실한 것 같아요. 뭐 그거를 뭐 수치로 얘기할 수는 없지만 뭐 지금 이렇게 초입액 해봤을 때는 이제 그날 수확을 하면서 전체적으로 보겠지만은 여기 나오는 양이 있기 때문에 여기 600평이라 600평에 항상 나오던 양이 있어요. 뭐 박스 수가 240박스 정도 나왔다 그러면 올해 양이 전체적으로 더 나와주고 그래야지 이게 체크가 되는 거지. 일부를 캐보고 나서 그걸 전체를 논하기는 힘들다는 얘기죠. 그러면 예를 들어 저기는 900평이고 전 600평인데 600평이 900평만큼 나왔다. 그러면은 그 차이는 확실하게 나는 거죠. 그 평수가 예를 들어 600평인데 900평 같이 나왔다. 그거는 얘기가 달라지는 거죠. 그 나중에 이제 나도 뭐 그 위에 전부 다 저 위에는 몇 박스 나오고 요 위에 몇 박스 나오고 다 체크를 해요. 다 체크를 한다고. 근데 요게 600평인데 실제는 22골 나와요. 22골. 그리고 저 위에는 900평은 원래 30골 나오거든요. 29골 정도 된다고. 29골 대 정확하게 한 21골 이 해가지고 이게 더 많이 나왔다. 물론 서로 연작의 여파도 있고 여러 가지가 뭐 그 객관적인 자료를 가지고 검토를 해야 되지만 양이 그렇게 나왔을 때는 얘기가 다르다는 거죠.